हाय माय डियर फ्रेंड्स, वेलविशर्स, पेंशनर्स एंड ऑल द पेरेंट्स, ओल्ड एज पेरेंट्स, ओल्ड एज पीपल, हियर इज ए स्पेशल इंफॉर्मेशन फॉर यू ऑल, especially old parents and old age people. Old age people means who crossed 60 years. If such old parents or old age people are neglected by their sons or daughters, and they reject the children, or if the children reject to look after their parents or old age people, there is legal protection to them. Such old people, our Indian Parliament made a law in the year 2007 on 29th December . A special law is made in favor of old parents and old age people. Vruddhulaina tallidandrulanu, vruddhulainatuvanti vayojanulanu సంరక్షించే బాధ్యత వారి పిల్లలకు ఉంది. వాళ్ళు తప్పక తల్లిదండ్రులను చూసుకోవాలి. ఒకవేళ ఓల్డ్ ఏజ్ పీపుల్ వాళ్లకు సంతానం లేదు, చూసుకోవడానికి ఎవరూ లేరు, అలాంటి స్థితిలో ఉన్నవారిని రాష్ట్ర ప్రభుత్వాలే ఆదుకోవాలి. వాళ్ళకు కలిసినటువంటి కూడు, గుడ్డ, నీడ మరియు వైద్య సౌకర్యాలు రాష్ట్ర ప్రభుత్వాలే కల్పించాలి. చూసారా, చట్టము ఎంతటి వారినైనా ఒక దిశా నిర్దేశం చూపిస్తుంది. కాబట్టి వృద్ధులైన తల్లిదండ్రులు తమ పిల్లలను తమను చూడడం లేదు అని చాలా కష్టాల పాలవుతూ ఉంటారు. కొడుకులుండి కూడా, ఒకవేళ కొడుకులు లేకపోతే ఆడపిల్లలుంటే అది ఆడపిల్లలకు కూడా ఈ బాధ్యత ఉంది. పెళ్ళైన ఆడపిల్లలు కూడా తల్లిదండ్రులను చూసుకునేటువంటి బాధ్యత కల్పించింది మన పార్లమెంట్. ఒకవేళ సంతానమే లేనటువంటి వృద్ధులైతే రాష్ట్ర ప్రభుత్వం బాధ్యత వహించాలి. చూసారా ఎంత చక్కని చట్టం. 2007 December 29th ఈ చట్టం రూపొందించబడింది. So, the Indian Penal Code is not neglecting old people, old parents. The old parents can take the shelter in the court of law. They can send a notice to their sons or daughters
about the welfare of them. This is the right, fundamental right of the old age people who crossed 60 years. They can demand a shelter. It is the responsibility of the sons to look after the parents. If there are four parents, the court will direct the four sons. If the parent had four sons, the court will direct all the four sons to look after their old parents, father and mother, or either father or mother. It is their responsibility. If the old age people didn't have any sons or daughters, they can take the shelter. The state government will look after their welfare. So, my dear old parents or old people who cross 60 years, you have every right to go to the court of law. The law will protect you. They will send a warrant to the sons or daughters who are above 18 years, If the sons or daughters refuse to look after their parents who crossed 60 years, the court will punish them 1 month imprisonment. Unless and until the son agrees to pay some remuneration, that is rupees 10,000, that is also fixed, remuneration also fixed. He has to pay rupees 10,000 every month. Until and unless he agrees to pay 10,000 rupees, he will be in the prison. 1 month prison will be extended. So how great the law is. Chattam undu andaru samaname. Chattaniki vyatirekiste nenu enduku chusukovali, vaadu chusukuntadu, veedu chusukuntadu, vaadu veedu andaru chusukovalsinde. It is the court will order all the four sons to pay rupees 10,000, they have to share the amount. But, the old parents who had taken much pains to bring up their children, to make them educated, and they have given the proper knowledge to do a government job or private job or some business, now the children are earning a lot. But the brothers, nuzusko, nakem battindi. Like that, you see how it is happening from many, many years. Previously also, there are some sons and daughters who refused, who denied to look after their parents. But the number is increased today. Kali Yugam Gada,
కలియుగం అంటే ఏమర్థము? చెడు, చెడు విజృంభిస్తుంది. సో దేర్ ఆర్ సో మెనీ సన్స్. సి ఇఫ్ ది సన్స్ లెఫ్ట్ ఇండియా అండ్ సెటిల్డ్ ఇన్ ఫార్ ఆఫ్ కంట్రీస్, ది కోర్ట్ విల్ సెండ్ ఆర్డర్స్ టు దెమ్ హూ ఆర్ సెటిల్డ్ ఇన్ అదర్ కంట్రీస్. దే విల్ కాల్ బ్యాక్ టు ది కోర్ట్ అండ్ ది ఆర్డర్స్ విల్ బి ఇష్యూడ్ టు లుక్ ఆఫ్టర్ ది పేరెంట్స్, అదర్వైజ్ దే విల్ బి కెప్ట్ ఇన్ ప్రిజన్. ఎవరి వన్ ఈజ్ ఈక్వల్ బిఫోర్ లా. ఎవరి వన్ ఈజ్ ఈక్వల్ బిఫోర్ లా. చట్టం ముందు అందరూ సమానమే. కాబట్టి ఎవరు చట్టవిరుద్ధంగా ప్రవర్తించడానికి లేదండి. నీవీరోజు ఫారిన్లో ఉన్నావంటే ఎవరి వల్ల, ఎవరి కష్టాల వల్ల నీవు ఫారిన్లో ఉన్నావు? నీ తల్లిదండ్రులు తీసుకున్నటువంటి శ్రద్ధ, వాళ్ళు పడ్డ బాధలు కష్టాలు నీవు మర్చిపోయి నీ భార్య పిల్లలతో నీవు ఫారిన్లో హ్యాపీగా ఉంటే కోర్టు వదులుతుందనుకున్నారా? ఎవరిని వదలదు. కొంతమంది కొడుకులు, నాకే తినడానికి లేదు, నా తల్లిదండ్రులకు ఎక్కడి నుంచి పెట్టాలి అని తప్పించుకునే ప్రయత్నం చేస్తారు కోర్టులో. కోర్టుకు తెలివి లేదా? భిక్షమెత్తైనా నీ తల్లిదండ్రులను పోషించాలని ఆర్డర్స్ ఇస్తుంది కోర్టు. చూడండి, నీ భార్యను పోషించుకోవాలి కదా, నీ పిల్లలను పోషించుకోవాలి కదా, అలాగే నీ తల్లిదండ్రులను కూడా నీవే భిక్షమెత్తైనా పోషించుకోవాలి. చూసారా? ఒకవేళ కొడుకులు లేరు, కూతుళ్ళు లేరు అనుకుందాం, ఆ సమయంలో ఆ వృద్ధుల యొక్క ఆస్తి, ఆస్తి పాస్తులు ఎవరికైతే చెందుతాయో, ఎవరైతే అనుభవించదలుచుకున్నారో వాళ్ళు చూసుకోవాలి. బంధువులను కూడా వదిలిపెట్టలేదు కోర్టు. చూసుకోండి. సో ఆ వారసత్వపు హక్కులు ఉన్న వాళ్ళు ఎవరైనా సరే, ఆ వృద్ధుల ఆస్తులు అనుభవించే వాళ్ళైనా సరే, ఆ వృద్ధుల ఆస్తులు వాళ్ళ మరణానంతరం ఎవరికి చెందుతున్నాయో వాళ్ళను కూడా వదిలిపెట్టదు కోర్టు. కానీ నీతి, న్యాయం, ధర్మం అనేది ఉంది కదా, కోర్టు వరకు వెళ్ళానా అండి? నిజం చెప్తే చాలా బాధ అవుతుంది. ఈ వృద్ధులైన తల్లిదండ్రులు పోనీలేండి, నా కొడుకులను ఎందుకు బాధ పెట్టాలి, కూతుళ్ళను ఎందుకు బాధపెట్టాలి, ఇది మా దురదృష్టం, భగవంతుడు మనకు ఇలా రాసి పెట్టాడని సరిపెట్టుకునేటువంటి తల్లిదండ్రులు కూడా ఉన్నారు. కాబట్టి అందుకే ఈరోజు ఎన్జిఓస్, నాన్ గవర్నమెంట్ ఆర్గనైజేషన్స్ మంచి కార్యాలు తీసుకొని వయోవృద్ధులను సేకరించి వాళ్లకు ఆశ్రయాలు కల్పిస్తున్నాయి, వృద్ధాశ్రమాలు పెరుగుతున్నాయి. వృద్ధాశ్రమాలు నిర్వహించే వారికి ప్రభుత్వ సహాయం కూడా అందుతూ ఉంది. కాబట్టి విధి లేని పరిస్థితులలో, వేరే దారి లేని పరిస్థితులలో వృద్ధులు ఎన్జిఓస్, నాన్ గవర్నమెంట్ ఆర్గనైజేషన్స్ యొక్క సేవా సంస్థల యొక్క, ప్రభుత్వ ఇతర సేవా సంస్థల యొక్క ఆశ్రయాన్ని పొందవచ్చు, వృద్ధాశ్రమాలలో ఆశ్రయం పొందవచ్చు. కాబట్టి చింతించకండి, ఏదో ఒక రకంగా మిమ్మల్ని
పోషించే బాధ్యత ఈ సమాజానికి ఉందని మరవకండి. ఉదయాన్నే నేను ఈ విషయాలు మీకందరికీ తెలపడానికి కొంత బాధపడుతున్నా, నా కర్తవ్యంగా భావించి నేను తెలుసుకున్న విషయాన్ని మీకు తెలుపుతున్నాను. వందనం, శుభాభివందనం. మై డియర్ ఓల్డ్ ఏజ్ పేరెంట్స్ ఆర్ ఓల్డ్ పీపుల్, డోంట్ వరీ, డోంట్ వరీ. గాడ్ ఆల్మైటీ ఈజ్ ఆల్వేస్ గ్రేట్. గాడ్ ఈజ్ గ్రేట్. హీ విల్ లుక్ ఆఫ్టర్ ఎవ్రీబడి. థ్యాంక్ యూ, థ్యాంక్ యూ. వన్ అండ్ ఆల్.